డాక్టర్ గారు, మరి ఈరోజు ఎటువంటి పథ్యాహారం తయారు చేసుకోవడం తెలియజేస్తున్నారు మాకు? ఇవాళ మనమేంటంటే చాలా కామన్ ప్రాబ్లమ్‌గా ఉండేటువంటిది దగ్గు, ఆయాసం అనేటువంటిది. ఆస్తమాతోటి కానివ్వండి, లేకపోతే అలర్జీల వల్ల కానివ్వండి, చాలామందికి ఈ దగ్గు, ఆయాసం అనేటువంటి సమస్య ఈ రోజుల్లో చాలా కామన్‌గా ఉంటోంది. అలాంటి సమస్య ఉన్నవాళ్ళు చక్కటి పథ్యాహారంగా తీసుకోవటానికి ఒక మంచి వంటకాన్ని ఇవాళ తయారు చేద్దాం మనం. ఓకే. మరి దానికి కావాల్సిన పదార్థాలేంటి చూద్దామా? బియ్యం, పెసరపప్పు, వాకుడుకాయల చూర్ణం, పల్లేరుకాయల చూర్ణం. మరి దగ్గు, ఆయాసం తగ్గడానికి పథ్యాహారం చేసుకోవడానికి కావాల్సిన పదార్థాలేంటో చూసాం కదా డాక్టర్ గారు. దీని తయారీ విధానం ఎలా చేసుకోవాలంటారు? ఈ పథ్యాహారం ఏంటంటే ఆహారంగా ఫిల్లింగ్‌గా కడుపులో నిండినట్టుగాను ఉండాలి. అది అంటే ఉన్నటువంటి అనారోగ్యాన్ని తగ్గించేలాగా కూడా ఉండాలి కదా! ఏంటంటే ఇప్పుడు దగ్గు, ఆయాసం ఉన్నప్పుడు కఫదోషం ఎక్కువగా ఉంటుంది. ఆ కఫదోషం బాగా తగ్గేలాగా ఉండాలి ఆహారం. అలాగే ఏంటంటే కఫదోషం ఎక్కువగా ఉండేటప్పుడు తేలికగా అరిగేటువంటి ఆహారం ఉండాలన్నమాట. అందుకని తేలికగా అరిగేలాంటి ఆహారం అంటే మనం బియ్యాన్ని, పెసరపప్పుని వేసి ముందు ఒక జావలాగా తయారు చేసుకోవాలి. ముందు దానికంటే జావ చేయడానికి ముందు ఒక 10 కప్పుల నీళ్లు తీసుకొని వాటిని బాగా మరిగేలాగా కాచాలి. సో డాక్టర్ గారు, ఈ పథ్యాహారం దగ్గు, ఆయాసం అంటే ఆయాసం జనరల్‌గా మనం కొంచెం పెద్దవాళ్ళలో చూస్తూ ఉంటాం. కానీ దగ్గు అనేది చిన్న పిల్లల్లో కూడా ఉంటుంది కాబట్టి ఒక 4, 5 సంవత్సరాల పిల్లలకైనా గానీ దీన్ని పెట్టొచ్చంటారా? 4, 5 సంవత్సరాల పిల్లలకి ఎందుకంటే ఇది హితవుగా అనిపించదు. ఇందులో కొన్ని మూలికల చూర్ణాలు అవి వేస్తాం గనక ఎక్కడో కొంతమంది పిల్లలు మాత్రమే అలా ఉన్నా సరే తినగలుగుతారు. తినడానికి అభ్యంతరం ఏం లేదు. కానీ వాళ్ళకి తినడానికి రుచి ఇబ్బందికరంగా ఉంటుంది. అయితే దగ్గు, ఆయాసం అనేది కేవలం మీరు ఓల్డ్ ఏజ్ వాళ్ళలో ఉండడం అనేది కాదు. ఈ రోజుల్లో ఏంటంటే అలర్జీల వల్ల అవ్వనివ్వండి, లేకపోతే ఆస్తమా ఫ్యామిలీలో ఉండడం వల్ల కానివ్వండి, చాలామందికి చిన్న వయసు వాళ్ళకి కూడా ఆయాసం, దగ్గు అనేటువంటిది ఉంటూనే ఉంటాయి. అలాంటి వాళ్ళు ఎవరైనా సరే అంటే వాళ్ళకి ఇతర అనారోగ్యాలు ఉన్నా సరే దీన్ని ఒక పథ్యాహారంగా తీసుకోవచ్చు. అవి నీళ్ళు బాగా కాగుతున్నాయి కదా! అంటే ఇప్పుడు అవును. మనం ఇందాక చెప్పుకున్నట్టుగా ఏంటంటే జావ తేలికగా అరగటం వల్ల మళ్ళీ తొందరగా ఎక్కువ కఫదోషం అనేటువంటిది ఉత్పన్నం కాదనమాట. తేలికగా అరగనటువంటి కొంచెం మసాలా పదార్థాలు, లేకపోతే బాగా నూనె లేసిన పదార్థాలు, లేకపోతే కొంచెం నాన్ వెజిటేరియన్ పదార్థాలు అలాంటివి తిన్నారనుకోండి, అవి అరగడానికే ఎక్కువ కఫదోషం అనేది తయారవుతుంది. వాదన కూడా పెరిగిపోతూ ఉంటుంది. అందుకని అటువంటి ఆహారాలు వాళ్ళకి అపథ్యం తీసుకోకూడదనమాట. ఇప్పుడు మనం చెప్పేటువంటి తేలికగా అరిగిపోతుంది. దగ్గు, ఆయాసాన్ని అదుపులో ఉంచడానికి కూడా ఉపయోగపడుతుంది. ఓకే. నీళ్లు బాగా వేడెక్కినాయి డాక్టర్ గారు. మనం వేసుకుందామా నెక్స్ట్? నీళ్లు మరిగిన తర్వాత ఒక పావు కప్పు బియ్యాన్ని వేసుకోవాలి. పెసరపప్పు కూడా పావు కప్పు. బాగా మెత్తగా అయ్యే వరకు దాన్ని ఉడికించుకోవాలి. సో డాక్టర్ గారు, మనకి పెసరపప్పు, బియ్యం కూడా బాగా మెత్తగా ఉడికింది కదా! సరిపోయిందమ్మా. జావ ఎలా ఉండాలో అలా ఉడికిపోయింది బాగాను. దాన్ని గరిటెతో కలిపి కొంచెం పేస్ట్‌లా కూడా చేసేసుకోవచ్చు మనం. అంటే జావ బాగా ఉడికిపోయిన తర్వాత అందులో ముందు వాకుడుకాయల చూర్ణాన్ని వేసుకోవాలి. ఈ వాకుడుకాయలు అనేటువంటిది ఏంటంటే దగ్గు, ఆయాసాన్ని తగ్గించడానికి, కఫదోషాన్ని తగ్గించడానికి, అలాగే వాత దోషాన్ని తగ్గించడానికి కూడా చాలా బాగా ఉపయోగపడతాయి. అందుకని ఈ వాకుడుకాయలని మెత్తటి చూర్ణంలాగా చేసేసుకొని, ఈ చూర్ణాన్ని ఒక పెద్ద చెంచా పరిమాణంలో ఈ జావలో కలుపుకోవాలి. ఆ తర్వాత మనం ఇందులో వేయాల్సినటువంటి ఇంకొక మూలికా ద్రవ్యం ఏంటంటే గోక్షుర. ఈ గోక్షురనే పల్లేరు కాయలని కూడా అంటారు. ఈ పల్లేరు కాయలు కూడా కఫదోషాన్ని బాగా తగ్గించడానికి, ఆస్తమాలో ఉండేటువంటి వాత దోషాన్ని అదుపులోకి తీసుకురావడానికి కూడా బాగా సహాయకంగా ఉంటాయి. ఈ పల్లేరు కాయలను చూర్ణంలాగా చేసేసి, ఆ చూర్ణాన్ని కూడా ఒక చెంచా పరిమాణంలో ఈ జావలో కలుపుకోవాలి. సో డాక్టర్ గారు, పల్లేరుకాయల చూర్ణము, అలాగే వాకుడుకాయల చూర్ణం కూడా బాగా కలుపుకున్నాం కదా! అయితే మరి కావాల్సిన పదార్థాల్లో కూడా ఉప్పు చెప్పలేదు. అంటే ఉప్పు లేకుండా కూడా దీన్ని తయారు చేసుకోవచ్చంటారా? ఉప్పు లేకుండా తీసుకోవచ్చు. ఎందుకంటే అడిషనల్‌గా ఎప్పుడు ఉప్పు యాడ్ చేయకుండా ఉండడం అనేటువంటిది మంచిదే. అలా అయితే కొంచెం చప్పగా ఉంది, నేను తినలేను అనుకున్నటువంటి వాళ్ళు రుచికి సరిపడా కొద్దిగా అంటే కప్పులో తీసేసుకున్నాక ఉడికేటప్పుడు కాకుండా కప్పులోకి తీసేసుకున్నాక అందులో కొంచెం ఒక చిటికెడు ఉప్పు కలుపుకొని తీసుకోవచ్చమ్మా. సరిపోయింది. బానే ఉడికిపోయింది. చూర్ణాలేసాక మనం ఎక్కువ సేపు ఉడికించక్కర్లేదు.
డాక్టర్ గారు, దగ్గు ఆయాసం తగ్గడానికి ఒక చక్కటి పథ్యాహారాన్ని తయారు చేసేసుకున్నాం కదా! దీన్ని ఏ రకంగా తీసుకోవాలంటారు? ఈ దగ్గు, ఆయాసం సమస్య ఉన్నటువంటి వాళ్ళు ముఖ్యంగా సాయంత్రం పూట ఎర్లీ డిన్నర్‌గా ఒక 7, 7:30 లోపుగా ఆహారానికి ముందుగా అంటే ఇది ఒక కప్పు పరిమాణంలో వెచ్చవెచ్చగా ఉండగా తీసుకోవాలి. చల్లారే వరకు ఉంచకూడదు. వేడివేడిగా ఉన్నప్పుడే తీసుకొని ఒక బౌల్ పరిమాణంలో ఇది ఆహారానికి ముందు తీసుకుని తర్వాత నార్మల్‌గా లైట్‌గా ఉండేటువంటి ఆహారం తీసుకోవచ్చు. ఆ విధంగా కనుక రెగ్యులర్‌గా తీసుకుంటూ ఉన్నట్టయితే ఈ దగ్గు, ఆయాసం బాగా కంట్రోల్‌లో ఉండి ఇతర మందులు వాడాల్సినటువంటి అవసరం బాగా తగ్గుతుంది.